네, 안녕하세요. 미국 사는 진돗개 도리입니다. 오늘도 이제 밤 산책을 나왔는데요. 어저께 밤은 정말 추웠어요. 바람이 엄청 불어가지고 저희가 밤 산책을 나왔는데 바람을 막 정면으로 맞고 막 바람을 거슬러 걷고 하죠. 그래서 좀 너무 힘들어가고 산책을 하다가 집에 들어갔거든요. 얘가 산책량이 모자라서 그런지 어제 또 배변 실수를 했어요. 그래서 집에다가 시야를 해가지고 제가 또 그거 오늘 청소하느라고 좀 힘들었습니다. 배변 실수를 정말 안 하다가 간만에 했어요. 근데 어제 바람이 많이 불어서 그런지 도리가 잠을 못 자더라고요. 원래는 제가 제 방에서 잘 때는 도리가 방 안으로 들어오질 않아요. 그냥 바깥에서 문 바깥에서 이렇게 자는데 어제는 제가 지하실에 잤거든요. 그러면 이제 지하실 침대 옆에 바로 도리 침대가 있어요. 그래서 이제 옆에서 자는데 어제는 계속 깨더라고요. 근데 저희 아이들도 이제 바람 소리 때문에 몇 번 깼다고는 하는데 아무래도 이제 개는 동물적인 감각이 뛰어나잖아요. 그래서 그랬는지 잠을 못 자더라고요. 그렇게 이제 밤잠을 설쳐서 그랬는지 어제는 배변 실수했습니다. 그래도 어제 그렇게 바람이 불더니 오늘은 좀 바람이 수그러들었어요. 그래서 저희가 일요일마다 이제 쓰레기차가 오거든요. 그래서 일반 쓰레기하고 분리수거함하고 이제 같이 내놓는데 바람이 너무 심하게 불어서 내놓지 못했어요. 그러니까 쓰레기 수거차가 오기 전에 이제 아침에 원래 전날에 내놓는데 아침에 내놨습니다. 그 정도로 바람이 심했어요. 그래서 원래 제가 사는 곳은 꽤 북쪽이거든요. 미국에서도 북쪽인데 사실은 그렇게 북쪽에 위치한 것 치고는 생각보다 그렇게 춥지는 않아요. 그렇다고 또 아예 안 추운 건 아니고요. 네, 그럼에도 불구하고 조금 살만하다 싶은 게 바람이 없어서거든요. 예, 그래서 그렇게 온도가 낮다 해도 그렇게 낮았었나? 이런 적이 많은데 바람이 어제는 불어가지고 되게 많이 추웠습니다. 그래서 지금은 오늘은 바람이 없어서 좀 길게 돌 생각이에요. 그래야지 또 도리가 배변 실수를 안 하니까요. 진돗개가 이렇게 좀 덩치가 있어서 그런지 정말 솔직히 대변 양은 그렇게 또 많다고 할 수 없는데 소변은 엄청 많은 것 같아요. 네. 도리? 저는 이제 또 동네 한 바퀴 돌고 집에 들어가서 이제 도리랑 같이 잘 생각입니다. 오늘은 꿀잠 자겠죠. 어제 잠을 못 잤으니까. 네, 그러면 또 다음에 더 재밌는 얘기로 다시 찾아뵙도록 하겠습니다. 안녕히 계세요.